కనుక ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్, ప్లీజ్ సపోర్ట్ మీ, లైక్ చేయండి, షేర్ చేయండి. ఇవాళ నేను చూపించబోయేది ఇంట్లోనే కొబ్బరి నూనె ఎలా తయారు చేసుకోవాలనే విధానం. దీనికి నా దగ్గర మూడు కొబ్బరి చెప్పులు ఉన్నాయి, దాంతో కొంచెం ఆయిల్ అవుతుంది, అది చేసి చూపిస్తున్నాను. ఫస్ట్ ఆ కొబ్బరి ముక్కల్ని ఇలా చిన్న చిన్న పీసులుగా కట్ చేసుకుని మిక్సీ పట్టుకోవాలన్నమాట. ఇది మనకి చాలా అంటే చాలా ఈజీ అండ్ హెల్తీ కూడా. ఆరోగ్యానికి ఎలాగంటారా? ఓకే, ఫస్ట్ మిక్సీ పడదాం, తర్వాత చెప్తాను. ఇది వంటల్లోనే యూస్ చేసుకోవచ్చు, అంటే యాక్చువల్లీ మనం వాడమనుకోండి. మిక్సీ పట్టేసాను, దాన్ని ఇలా ఒక క్లాత్తో వడకట్టుకోవాలి. అంటే కొబ్బరి పాలు మొత్తం వచ్చేలా, అంటే డైరెక్ట్ కొబ్బరి పాలు రావు కాబట్టి కొంచెం వాటర్ వేసి మిక్సీ పట్టేటప్పుడు ఇందాక చెప్తున్నాను కదా, అది కంటిన్యూ చేస్తాను. ఇదిగో పాలు రెడీ అయిపోయినాయి. ఆ పాలు రెడీ అయిపోయిన వాటిని తీసుకొని, పిప్పు కూడా మనం వాడుకోవచ్చు, కర్రీస్లో వేసుకుంటే బాగుంటుంది. పిప్పు పోదు, అలాగని చెప్పేసి కొబ్బరి పాలతో కొబ్బరి నూనె కూడా ఇంట్లోనే రెడీ అయిపోతుంది. ఇది మనకి తలకు పెట్టుకోవడానికి పనిచేస్తుంది, అలాగే వంటల్లో పనిచేస్తుంది. వంటల్లో మన సైడ్ వాడడం కానీ చాలా మంచిది హెల్త్కి. ఓకే, ఈ కొబ్బరి పాలను ఏం చేస్తామంటే ఒక బాక్స్లోకి మార్చి ఫ్రిడ్జ్లో పెట్టాలి. ఆఫ్టర్ 12 hours తర్వాత దాన్ని ఓపెన్ చేయాలి. ఓకేనా? 12 hours తర్వాత ఫ్రిడ్జ్లో పెట్టిన ఆ కొబ్బరి పాలని తీస్తే ఇలా గడ్డ కట్టేస్తుంది. దీన్ని గ్యాస్ పొయ్యి వెలిగించుకుని దాని మీద ఒక బాణీ పెట్టుకుని ఇదంతటిని దాంట్లోకి ట్రాన్స్ఫర్ చేయాలి. చూడండి, లైక్ దిస్. ఓకేనా? ఇప్పుడు స్టవ్ ఆన్ చేసుకొని బాగా సిమ్లో పెట్టుకొని దాన్ని మొత్తాన్ని కరిగించి, మొత్తం మెల్ట్ అయిపోతే కరిగిపోయాక చూడండి ఇలా, అంటే ఆయిల్ మాత్రం బయటికి అలా స్ప్రెడ్ అవుతుంది. అప్పుడు అంటే ఇది తక్కువ ఉండటం వల్ల మీకు క్లియర్గా కనిపించట్లేదు, కానీ ఎక్కువ అయితే కనుక చాలా బాగా కనిపిస్తాయి. అంటే నా దగ్గర ప్రజెంట్ అవైలబుల్లో లేకపోవడం వల్ల ఇలా తక్కువతో చేస్తున్నాను. ప్లీజ్ అడ్జస్ట్ అవ్వండి. అదిగోండి అలా వస్తుంది ఆయిల్, చూసారా? కోకోనట్ ఆయిల్, చాలా ఈజీ. అదిగో ఆయిల్ రెడీ అయిపోయింది. మీ దగ్గర వీక్లీ వన్స్కి ఒక 10 కాయలైనా కొట్టుతారు కదా ఇంట్లోనూ, అంటే ఏదైనా గుళ్ళో కానీ వెళ్ళినప్పుడు అయ్యని ఆ కొబ్బరికాయలతో. అదిగోండి, అది మొత్తం ఒక డబ్బాలోకి వేసాను. బాగుంది కదా? స్మెల్ అయితే సూపర్గా ఉంది. ఒక్కసారి మీరు ట్రై చేసి నా కామెంట్ సెక్షన్లో మీ కామెంట్లు పెట్టండి. బాయ్.